అయ్యో! ఏంటివి ఇవి అని అనుకుంటున్నారు కదా! ఆల్ ఈజ్ వెల్ నేచర్ అండి. నేచర్ బావుంటేనే మనం బావుంటాం. ఇది రేగికాయలండి. రేగికాయలు, పచ్చిమిర్చి, కొత్తిమీర ఉప్పేసుకొని దంచుకొని తింటే సూపర్ టేస్ట్ ఉంటది. అంటే రేగిపండ్లు తెచ్చుకొని ఫస్టు రేగిపండ్లు, పచ్చిమిర్చి, కొత్తిమీర శుభ్రంగా కడుక్కోనండి. కడుక్కొని రేగిపండ్లు పక్కకెట్టి ఫస్ట్ ముందుగా కొత్తిమీర, పచ్చిమిర్చి బాగా దంచుకోవాలండి. నా దగ్గర రోలు లేదు కాబట్టి ఓ సర్వలేసి పప్పు గుత్తి తీసుకొని ఆహ్, రుబ్బినండి. రుబ్బితే మెత్తగయింది. మెత్తగైన తర్వాత రేగిపండ్లేసిన. రేగిపండ్లను మరీ మెత్తగా దంచకూడదు. దంచితే బాగోదు కాబట్టి లైట్‌గా దంచాలి. దంచిన తర్వాత చూడండి, దంచిన తర్వాత ఏ విధంగా వస్తుందో ఈ విధంగా దంచుకోవాలి. ఇట్లా వచ్చిన తర్వాత చూడండి, అలా తీసుకొని అలా నోట్లో పెట్టుకుంటే మాత్రం స్వర్గమే అండి. తీయ తీయ పుల్ల పుల్ల సూపర్‌గుంది. మామూలుగా లేదు. ఓ రేంజ్‌లో టేస్ట్ అయితే. మీరు చాలా టేస్ట్ ఉంది అసలు. చాలా అంటే చాలా టేస్ట్ ఉంది. మీరు కూడా ట్రై చేసి చూడండి. సూపర్‌గా ఉంటది. మీరు కూడా మర్చిపోలేరు. అదే విధంగా మీరు కూడా నా పేజీని ఫాలో కండి. సూపర్‌గా ఉంటది.